안녕하세요. 저는 영국에서 온 폴카비입니다. 반갑습니다. Yeah, hello. My name is Hassan. I'm from America. 안녕하세요. 저는 안드레아입니다. 멕시코 사람이에요. 지금부터 네. Is it like a bad secret or is it like a, oh, it's just a secret about me? Like personal? Okay, okay, okay. 네. 알겠습니다. 안녕하세요. 안녕하세요. She knows she's beautiful? Is that her secret? 엄마? 몰라요. 진짜 몰라요. Look cool. Clothes cool. 아, 의류 디자이너세요? 아. Maybe a student? 학생? No. Oh no, not a 학생. And work. Okay. 제가 이 필름을 알게 되면 많이 놀랄까요? Yes. 이거 보니까 얼굴이 조금 뭐래나 뼈가 조금 날카롭고 조심스럽고 미안하지만 약간 뭐래나 남자 비슷한 턱? 좀 이렇게 남자는 원래 좀 강한 턱 있잖아요. 여자는 조금 더 부드럽고 그런 느낌이 나요. And this is hard. This is really hard. How do I look? What's my, what do you guess? Maybe 27. 27. I'm 21. 아니 잠깐만 이분의 비밀을 맞추는 게 아니라 not your secret. Oh yeah, it's our secret, right? It's our secret. 그리고 제가 생각하는 거 맞다면 이거 호칭 좀 조심해야 필요 있거든요. 태어났을 때랑 지금 있는 성별은 같으신가요? Yes. 그럼 요정하신 건가요? Yes. 남자예요? Yes. 네, 맞아요. 너무 빨리 맞췄는데 아, 진짜요? are you possibly... I feel so bad asking this. Are you a transgender? No. No. No, sir. Sorry. I don't know. Is that, do I have more guesses or no? Just cross-dresser. Oh, just cross-dresser. So technically I'm not correct, but it was slightly... Oh, I was gonna say cross-dresser, but I didn't think it was like the correct word. Your voice is a little bit low. Yes. 안녕하세요. 저는 트위치하고 유튜브 하고 있는 양청이라고 네. 합니다. 반갑습니다. 진짜 보니까 냉정하게 말하면 뭔가 2% 부족하다는 느낌? 이래야 되나? 제가 뭐 하고 싶으면 이 분명히 앞에 앉아있는 분은 여성이긴 하지만 그래도 약간 뭔가 어? 느낌이 조금 어? 어? 뭔가 다른데? 아, 그래서 2% 부족한 느낌? 네. 그런, 사실 2% 조금 많은데 그래도 네. 약간 어? 어? 그런 것 좀 있어요. 되게 감이 좋으신 것 같아요. 그런데 여자... 아니요? 네? 너무 예뻐요. 어떻게 알았어요? 어떻게 맞추는 거예요? 이 사람 이야기 하고 싶어서 like 남자. 목소리 아니었어요? 막 이렇게 그래서 일단 나이는 어떻게 되나요? 한국 나이로 24살이에요. 24살? 아, 갑자기 이렇게 비밀 있다고 하니까 되게 황당했는데 일단 궁금한 거는 유튜브 하신다고 했잖아요. 이런 모습으로. 네, 그래서 맞아요. 어느 정도 난 이런 사람이다 공개한 거죠. 그렇죠. 네. 사람들이 많이 응원해요 아니면 많이 비평? 저도 맨 처음에 시작했을 때 당시에는 네. 욕하는 사람들이 많을 거라고 생각을 했거든요. 그래서 그거를 감내해야지라고 생각을 했는데 네. 생각보다 욕하는 사람들은 많이 없고 네. 응원해 주시는 분들이 많더라고요. How was your life growing up like in Korea? When I was 20. Oh, so it's only like 4 years? Three, four years? Yes. Oh, so it was easy, like growing up. It wasn't like your parents weren't on you or... No. 자라오면서도 그래도
따로 모아오거나 집에 숨겨놓거나 방에다 숨겨놓거나 그랬었는데 그걸 이제 부모님이 찾아서 추궁하고 너 이거 뭐냐 그런 걸로 혼나기도 많이 했었고 제가 여장을 하게 됐던 이유가 너무 말라서였던 것도 있거든요. 보통 옷이 나오면은 그 사이즈가 정해져 있잖아요. 그렇다 보니까 그 사이즈에 맞는 옷을 입어야 되는데 제 체형에 딱 맞는 사이즈가 없어가지고 남자 옷 기준으로 없고 여자 옷은 또 맞는 게 있다 보니까 여장을 그렇게 시작을 하게 됐어요. 제일 힘들었던 거는 뭐였을까요? 제일 힘들었던 거는 오히려 그런 시선이 더 안 좋은 것 같아요. 시선이긴 똑같은 시선인데 네. 많이 힘들지? 라는 연민의 시선? 눈빛? 그런 것들이 오히려 더 힘들었던 것 같아요. 그거에 대해서 모르는 분들이 이런 말 하면 실례이지 않을까? 그런 걱정을 미리 하시는 것 같아요. 네. 생각보다. 오히려 그런 걱정 안 해주시는 게 더 좋은 것 같아요. 저는. Do you think Korea is open and is easy to be a crossdresser here, or? No, not yet. But it would be good than now. I believe that being a foreigner from America, you know, America is crazy. You can do anything. You can do whatever you want. Like, not even just being like a crossdresser. You can be like just weird, like yourself, fully. It's very open and an easy thing in America. It was amazing. I love to speak about this. Because I think like people, and including myself, like we all judge a lot, but it's like, who am I to tell you like, if you would like to be a man or you identify yourself as a man or a woman, like, I don't care. If you're a good people, it's like, that's what matters. 하루 종일 이렇게 여장하신 거 아니면 때때로 하신 건가요? 보통 여장이라고 한다면은 뭐 가발 쓰고 화장하고 뭐 여자 옷 입고 이렇게 얘기를 하잖아요. 네. 근데 저는 그 과정이 귀찮았어서 네. 그냥 머리 기르고 네. 있다 보니까 아 그럼 이거 가발 아니에요? 네, 제 머리. 아 그래가지고 저는 삶을 분리해 놓지는 않았어요. 이 모습이 평상시의 모습이고 여장할 때의 모습도 여기서 화장을 조금 더 진하게 할 뿐. So being over here as a foreigner, and I'm so used to just being like myself, like very weird in America, like talking to anybody at any moment. And when I come to Korea, I notice it's a little bit more closed. Should I say maybe closed-minded, or they haven't reached the expanding openness yet? But I can feel that they're changing slowly. 이 밖에 있을 때 밖에 돌아다닐 때 화장실 어떻게? 남자 화장실 가죠. 근데 뭐 다른 남자들은 뭐라 안 하나요? 뭐라 하신다기보다는. 네. 당황해 하세요 그냥. 그러겠죠. 아니 남자 화장실인데 왜 여자 들어왔죠? 그러니까 그런 식으로 생각하셔가지고 저도 그런 경험이 많아졌다 보니까 편안하게 적응되고 남자 화장실 맞아요. 네. 들어오세요. 괜찮아요. 하면서 오히려 제가 더 유도해드리는 느낌이 있죠. 예, 제가 좀 몰라서 그런데. 외모는 여자로 살고 있는데 머릿속에는 약간 나는 여자라는 생각은 있어요? 아니면 그냥 미인의 외모 좋아서 그런 건지? 그거는 제가 아직 20살밖에 못 살았다 보니 네. 24년밖에 못 살았다 보니까 네. 더 고민을 해봐야 되지 않을까라고 네. 생각이 들어요. 지금은 그냥 지금 이 상태가 좋아요. It was really fun. It was actually really cool. Thank you. Please. Nice to meet you. Nice to meet you. I was very happy to meet you. Okay. Bye bye. Bye bye. Bye bye. Bye. Thank you. 앞으로도 좀 이렇게 얘기 나눌 기회 있었으면 좋겠고. 좋죠. 네. 오늘은 반가웠었고 저한테 좀 새로운 경험이었던 것 같아요. 좋은 경험. 제가 말 실수 했을지 모르겠지만 그랬으면 기분 나쁘게 했으면 좀. 아무리 생각해봐도 없어요.
다행이다. 그러면 정말 정말 좋은 시간이었었어요. 외국 분들을 직접 만나서 이렇게 이야기를 나눠보니까 되게 다양성을 인정해주시는 그런 열린 마음을 가지신 분들이 참 많구나. 그리고 우리나라에서는 좀 되게 많이 신경 쓰고 따지고 하잖아요. 외모라든가 뭐 이것저것들을. 그런 것들이 확실히 우리나라도 조금 더 열려야 되지 않나. 네, 오늘 여러 나라 사람들과 이야기를 한번 나눠봤는데 오늘 영상 재밌으셨다면은 구독과 좋아요 한번 댓글하고 알림 설정까지 한 번씩 눌러주시면은 감사하겠습니다. 안녕.